뚜벅뚜벅뚜벅. 아, 소영님, 구독해드릴까요? 구독해준다고요? 아, 이런 거 좋아, 좋아. 장난이지롱. 네, 안녕하세요. 소녀입니다. 오늘은 제가 녹음 방송을 하게 되었어요. 자막은 조금밖에 없고 그 대신 녹음 방송을 하기로 했습니다. 어쨌든 저희는 7탄인가? 집 짓기를 할 건데 한 달 뒤에 한다는 거는 아니고 그냥 지금 할게요. 그럼 고고하겠습니다. 학교인데요. 아직은 창문이 많이 없어서 예사하게 보여도 여긴 교직실입니다. 어쨌든 안에 들어갈게요. 오늘 마크 소리가 좀 커요. 이해해주세요. 최대 드릴게요. 일단 여기 소개해드리자면 여기는 벨 보건실입니다. 제가 구독 보건실이라고 했는데 저렇게 해버렸네요. 일단 간단하게 소개부터 할게요. 여기는 상담방이에요. 학생들 싸움 같은 거 일어났을 때 상담해주는 방이고요. 여기는 이 조명들은 어두워서 잠깐만 설치해둔 거예요. 여기는 교무실 뒷문이요. 여기는 하영이가 디자인해줬어요. 제가 여기서 저번에 여기 몰래 지켜보는 거 올렸잖아요. 거기서 이렇게 지켜본 거기입니다. 어쨌든 일단 2층을 올라가 볼게요. 여기는 거의 다 소개해드린 것 같고 2층을 보면은 아직 되게 하나도 없습니다. 그냥 하나도 없어요. 유튜브 방송 중님 누구지? 하영인가봐요? 아니 나주. 어쨌든 본격 만들기에 시작하겠습니다. 네, 지금은 도서관을 만들고 있어요. 도서관인데 위로 쌓을 겁니다. 아니 굳이 왜 이걸 지우는지. 열심히 만들고 있는 우리 아가들. 저는 입구 만들어야겠네요. 저는 입구를 만들고 있습니다. 여러분 이거 이상해요. 뭐야. 여기 전체 보기에 들어갔는데 이거밖에 안 나와요. 이상하다. 여러분 진짜 뭐예요 이거? 이상해. 뭐야. 여러분 오류가 생겨서 방송은 여기까지 해야 될 것 같은데 봐봐요. 여기는 정상이에요. 그냥 다 나와요. 여기도 다 나오는데 전체 보기가 왜 여기까지밖에 없죠? 짜증나네요. 그냥 여기서 가져와야 되는 걸까요? 불안합니다. 그렇게 애들은 가고 혼자 남은 소냥이. 아니 일찍 갈 거면 들어오지나 말지. 짜증나. 그래도 뭐 어쩌겠어요. 에휴. 여기는 사서쌤 자리예요. 할 건 해야죠. 대충 이렇게 꾸며봤는데 여기 밑에는 뚫어놔야겠죠? 그쵸? 그런 거죠? 김성래와 지금 믹서기에 가서 빨간 버튼 누르면 김성래 주스가 되죠. 네, 이렇게 대출증이랑 인증표까지 만들었습니다. 저는 멤버들이 없으니까 혼자서 많은 걸 하기 좀 그래서 전 다음 영상에 8탄을 찾아뵙도록 하겠습니다. 오늘 영상 제대로 만드는 거 못 보여드려서 정말 죄송합니다. 다시 한번 죄송합니다. 여러분 감사합니다. 좋은 하루 되세요.